น้ำไว้ก็เตรียมไว้ แต่ว่าอย่าไปคว่ำน้ำเด้ อย่าสูดคือยังแม่ใหญ่ผาบ้านดอนยานางเด้ เปิดฝาขวดบ่ออก โยนมาหายาคูเสย บ่ได้สแต็กดอกอีแม่ อย่าสิว่าเด้ โอ้ย พระไปยะถาสัพพีก็บ่ออกคือกันแล้วเว้ย หัวว่านี่ หัวคนกันนี่แหละ สิเป็นหยังล่ะ มันบ่แม่นน้อยๆ พระตั้ง 30 40 รูปเนาะ บวชรุ่นอาตมาแหม เฮ็ดจั่งใดล่ะ ผู้เฒ่าจะเปิดกินก็ยากอยู่เนาะ สิโยนไป เพิ่นขึ้นยะถา เพิ่นก็คุ้มเปิด งัดอยู่งัด ของผู้เฒ่าเปิดฝาน้ำ มันก็บ่มีแฮงปานใดเนาะ ยากอยู่เด้ โยนใส่ยาคูเสยน่ะ เสียเพิ่นยะถาไว้ก็บ่ว่า มันก็หัวบ่ไป หัวขวนกันเหลียวเบิ่งหน้ากันแล้ว หัวกันแล้ว ผู้ใดก็ได้ ใช้เวลาตั้งหลักอยู่โดนเติบอยู่เด้ เนี่ยนี่คือเป็นจังซี่บัดนี้ บ่ล่ะ มันได้จังหวะพอดีเด้ เปิดบ่ออกกันดิ จังหวะมันได้ก็บ่ได้สแต็กของอีแม่บัดนี้ว่า เพิ่นก็ยะถาวาริวหาไป ว่ามันก็ลีนไป ลีนไป ลีนไป ซุมยายแม่ใหญ่ผาเพิ่นก็กุ้มหมุนอยู่ มันก็หมุนบ่ออก มันก็จั่นไปจั่นไป เพิ่นก็ขึ้นสุดท้ายมันก็เบิดแล้ว เพิ่นก็เบิดแล้ว เพิ่นก็บ่ได้ยะถาใหม่ละบาด เพิ่นก็โยนขวด บ่ได้สแต็กให้แม่ว่าซั่น บ่มีผู้ใดสัพพีดอก มันนั่งหัวกันเอา ผู้ใดก็ได้ ขึ้นจากหัวกัน เอา ไปเฮ็ดไป ตามเรื่องตามราว เอามามื้อนี้ก็วันพระ วันพระวันศีล เฮาก็เวียกอิหยังเฮาก็เซาไว้จักพักหนึ่ง ช่วงเช้า เฮาก็มาเฮ็ดกัน มื้อนี้เว้าเรื่องอิทธิบาทสี่เนาะ ปูพื้นฐานใหม่ๆ รู้จักกันเกือบเบิดทุกคนน่ะ อิทธิบาทสี่นี่ มีผู้ใดบ่รู้จัก มีผู้ใดบ่รู้จักอยู่นี่ อิทธิบาทสี่ อิทธิกะบ้านเฮาก็มักว่าฤทธิ์นั่นล่ะ อิทธิ แม่นบ่ แต่ว่าเพิ่นแปลว่าความสำเร็จ ความมุ่งหมายมุ่งมั่น เพื่อปรารถนาแรงบันดาลใจก็ได้ แต่ว่าปาทะนี่ บาท บ้านเฮาเอิ้นว่าตีนนั่นนะ ภาษาไทยเรียกว่าบาท บาทเท้านั่นแหม คนเฮาสิไปไสมาไสนี่ก็เอาตีนย่างแม่นบ่ เห็นมาฮอด ปาทะนี่ บ้านเฮาก็เลยตัดหางปอปลาออก ก็เลยเอิ้นบาท เท้า เอาเท้า เอาเท้าย่าง ก้าวเดิน ก้าวเดินด้วยเท้านั่นนะ เป็นภาษาไทย ย่าง เฮาก็ย่างไปทาง เฮาใช้ชีวิตจริงๆ เฮาก็เอาปัญญาย่าง แม่นบ่แม่ปุ้น เอาปัญญาย่างเด้ ผู้ใดเอาหัวย่าง เพิ่นว่า ผู้เฒ่าว่า ผู้ใดเอาหัวย่างไคแหน่ เอาตีนย่าง อย่าเอาหัวตั้งนี่ เพิ่นว่า เฮ็ดเพื่อมุ่งถึงความสำเร็จ ก็คือความพอใจก่อน ฉันทะนี่ ฉันทะก็คือความปรารถนาเพื่อที่อยากได้ความสำเร็จ สร้างความพอใจ สัพเพธัมมาฉันทะมูลกา ความพอใจทั้งหลาย พื้นฐานของสัพเพก็คือของธรรมะทั้งหลาย ของทั้งหลายนี่แหละ อยากให้มันสำเร็จ อยากให้เฮาอายุมั่นขวัญยืน มื้อนี้ก็ใช้ได้คือกันนี่ เฮาเฮ็ด เฮาอยากอยู่ว่าโลกใบนี้มันยังสวย มันยังงาม เฮาก็สร้างความพอใจกับเฮาให้มันได้ คือยังมาวัดมาวาจั่งซี้เด้ มาก็ ก็พอมาอยู่ มาก็ได้หมู่กิน จั่งแม่ยูรี่นี่ก็ ก็มีหมู่กินข้าวอยู่เนาะ แม่ยูรี่ ได้หมู่นั่งอยู่เฮือนก็แปะๆ ได้สองคำหนึ่งดอก กินผู้เดียวบ่แซ่บ ได้หมู่มากินก็คือไคอยู่ ตาดาก็ยังอยู่นำกันอยู่ เออ ติ ก็โดนๆ เทื่อ บางมื้อก็บ่ได้กินนำกันซุมื้อดอก บ่ นั่นแหล้ว ตอนส่วนมากเขาสิบ่ เฒ่ามาแล้วเพิ่นเลยว่าให้เข้าวัด เพื่อหยัง เพื่อสิได้หมู่คณะนี่ มีความพอใจนะ คนอายุรุ่นกันนี่มันสิได้เห็นกันน่ะนะ คันเฒ่าแล้วบ่เข้าวัดก็ไปนั่งถ่าหมู่อยู่เตียงนั่น หมู่ก็บ่ใคร่ไปหาเด้ อยู่เฮือนก็ได้ โดนๆ เทื่อสิไปหาเด้ คันไปก็ไปเว้าพื้นกัน บ่ได้เว้าเรื่องธรรมะธรรมโมเด้ ส่วนใหญ่สิเป็นจั่งซั้นนี่ หาคุยกันไปเรื่องแบบบ้านๆ เฮานั่นล่ะ ไป เพิ่นจั่งให้เข้าวัดฟังเทศน์ฟังธรรมนำแหน่ ฝึกหัดพัฒนาเจ้าของนำ อันนี้ก็สร้างความพอใจ ตัวที่สองบาดนี้ วีริยะ มันสิเป็นวีดิ บ้านเฮามันเว้ายากโพดนะ วีริยะโลดนะ ตัดหางสระอีออกให้มันออกวินั่นนะ ก็วีระนั่นล่ะ จริงๆ ก็วีระแปลว่าแกล้วกล้า มาจากวีระ มาจากความเพียร ความเพียรนี่ภาษาไทยบ่แปล ทับศัพท์เลย หมั่นว่าซั่น บ้านเฮา บ้านเฮานี่อยากสิแปลกๆ เด้ ยิ่งเอามาแปลอีหยังอะ พรหมวิหารสี่แม่ยาย สิโตนศาสตร์คำเดียว จบหมด แม่นบ่แม่ปุ้น ฮะ เมตตา กรุณา มุทิตา อุเบกขา สี่คำนี่ สิโตนศาสตร์บ้านเฮาจบคำเดียวเลย จบเทื่อเดียว เอาอีหลีเด้ อยากรวบๆ ไปเลยเด้ แต่ว่าก็ให้รู้จักภาษาให้มันเข้าใจ เฮาก็อธิบายสู่ฟังซื่อๆ ดอกว่า คำหมู่นี่ก็มีความวิริยะ ก็คือความแกล้วกล้า ที่จะออกจากเวียกจากงานนำแน่ เพื่อสิเป็นเสบียงธรรม สัมภาระธรรมนี่ เฮาหาเอา ตัวบุญญาบารมีนี่หายากเด้ กว่าสิได้ บ่แม่นได้ง่ายๆ เด้ เฮ็ดต้องเอาความเพียร ความมุมานะ โดยเฉพาะศีลห้านี่ บ่แม่นเว้าแล้ว ไม่ใช่พูดเสร็จศีลห้าเต็มมอกอกแล้วเด้ บ่แม่นเด้ เห็นไหม อันตัวเล็ก ไม่ใช่สมาทานเมื่อกี้นี่ ศีลผู้ขาเต็ม บ่แม่นเด้ ยังไม่มีสักข้อเลยนะ เว้าซื่อๆ เนาะ มีแต่การเปล่งวาจาเฉยๆ เว้าซื่อๆ มันเป็น เขาเรียกว่าสมาทาน การเปล่งวาจา เนี่ย ให้หลวงพ่อนี่เป็นพยานให้ ผู้ข้าสิตั้งใจสัจจะวาจาว่าผู้ข้าจากนี้ต่อไปผู้ข้าสิบ่ฆ่า บ่เบียดเบียน บ่ลักขโมย บ่ประพฤติผิดประเวณี บ่พูดปดมดเท็จ บ่เว้าส่อสับยำเหยียดไป บ่ สิตั้งอยู่ในสติ บ่เมาชีวิต ก็เท่านั้นตัวยาย ห้าข้อนี่ นี่เป็นการเว้าซื่อๆ เนาะ มันบ่ทันได้มีอยู่ ศีลบ่โต ข้อบ่ทันได้เข้าอยู่ บ่ได้ ภาวนาให้ทานนี่ก็พอแล้ว เพิ่นยังว่าช้างมีหู งูแลบลิ้น จากนี้ไปเฮาก็เนี่ย นั่งฟังอยู่นี่ มันก็เริ่มแล้ว ทานนี่ก็ดีใจแล้วล่ะ เอากันนะ พอสมาทานเสร็จก็เริ่มนับหนึ่งแล้ว เริ่มนับต้นหนึ่งไปแล้ว ช้างมีหู งูแลบลิ้น เพิ่นว่า จำไว้ทานได้แล้วก็ดี สู่ บาดนี้ก็เป็นการนั่งภาวนาเด้ บาดนั่งพินิจพิจารณาเบิ่ง บาดนี้สังเกตเบิ่งเด้ บาดนี้สังเกตเบิ่งกายนี่ มีความเพียรเบิ่งนี่ล่ะ ที่เฮาเบิ่ง มีความเพียรเบิ่งกาย กายมันเจ็บมันปวดบ่ มีความรู้สึก ถ้าทนได้บ่นั่นนะ นั่งไว้ คันทนบ่ได้ เฮาก็ บัดนี้ทนบ่ได้แล้ว มันปวดมันชาแล้ว ขยับ ขยับแล้วมันเป็นจั่งใด อ๋อ มันผ่อนคลาย มันบ่บีบ มันบ่ทุกข์แล้ว อ๋อ อันนี้มันสุขแล้ว เฮาก็บอกนำนี่ คุยกับเจ้าของ หูก็ฟัง ทางหลวงพ่อเว้าอยู่นี่ เข้าใจเนาะ ตัวเล็ก ไม่ต้องพากย์ภาษาไทยมาก ลาวแหน่ ไทยแหน่ เกิ่งๆ กัน ก็ฝึกไปด้วย แล้วต่อมามีอะไรบ้าง ฉันทะ วิริยะ จิตตะ จิตตะก็จิตตั้งมั่น บ่แม่นส่วยหางแลนเด้ เห็นไหมตะกรวด อีสานเขาเรียกว่าแลน ตัวแลน เห็นไหม เห็นต้นหางมันไหม ต้นหางกับปลายหางไม่เหมือนกันใช่ไหม ความขยันน่ะ อย่าหมั่นดอคอหัก รู้จักบ่หมั่นดอคอหัก นะ ขยันแต่แรกๆ พอจะเสร็จงานก็ไม่เสร็จ จะเสร็จแล้ว อ่ะ เอาไว้ก่อน เดี๋ยวไปนอนสักพักก่อน เดี๋ยวก็มันก็เสร็จ 2 วัน 3 วันก็เท่าเดิม บ้านเฮาจั่งว่าจั่งใดยาย นะ นอนอยู่ก็แล้ว สูตรบ้านเฮาเนาะ นอนอยู่ก็แล้วดอก ประธานตดใส่บั้ง บั้งไม้ไผ่ แต่ก่อนจะกลับมาดมก็ได้เด้ เพิ่นบอกคุยใหญ่ เมาก็ว่าแล้วแล้วบัดนี้ นี่แหละเพิ่นว่าจิตตั้งมั่น จิตตะกับจิตของเฮานี่ล่ะ ต่อมาก็คือ วิมังสา บ้านเฮา คันคำว่าวิมังสา มันบ่ถืกลิ้นก็เลย วิมังสา ทดลอง ฝึกหัดพัฒนา ลองถืกลองผิด ภาษาบ้านเฮาว่าพิจารณาเบิ่งบ่อยๆ เฮ็ดเบิ่ง ทดลอง ทดสอบ ฝึกหัดว่าตัวนี้มันถนัดกับเฮาบ่ อันใดบ่ถนัดเฮาก็เปลี่ยนใหม่ ฝึกหัดพัฒนา คือเพิ่นว่าให้ท่องพุทโธ บางคนก็ท่องพุทโธกัน สมาธิก็สงบ บางคนก็ท่องสัมมาอรหังก็สงบ บางคนก็ว่ากระป๋อง กระป๋องน้ำซื่อๆ ก็สงบได้นะ แล้วแต่ผู้ลางคน เพราะว่าอุบายสมถะ อุบายเกิดความสงบนี่ก็แล้วแต่สิฝึกเอา เพิ่นว่ามันมีอยู่ 40 อย่างพุ้น ก็สิเรียนเอา แต่ว่าเพิ่นว่าเรียนได้อันหนึ่งแล้ว อีกต่อไปมันก็สิได้เรื่อยๆ ให้ฝึกเอา ทำยากนะ ทำสมถะนี่ สุขภาพไม่แข็งแรงทำไม่ได้ ไม่ใช่ทำง่ายๆ คนมีบุญเก่าด้วย ต้องมีความเพียรมุมานะ อยู่ในอิทธิบาทสี่นี่แหละ ใครอยากต้องการความสำเร็จ ทำไม่ใช่ทำด้วยตัณหานะ ปรารถนา เปรียบอุปมา คือกันกับเฮาอยากเดินทางไปจักแห่งหนึ่ง จากนี่ไปประมาณจัก 10 กิโล ให้เดินเอา ระหว่างหนึ่งโดนจ้างสัก 100 บาท กับไปแล้วมีคนที่เรารอคอยเราชอบอยู่คนหนึ่ง นั่นแหละ ความมุมานะในฉันทะมันจะแตกต่างกัน กับความมีตัณหามันจะแตกต่างกันที่ไปถึงจุดหมาย แม่นบ่ ฮะ ตัวเล็ก มันจะแตกต่างกันใช่ไหม อันนี้เดินไม่เหนื่อยเลย เดินไม่เหนื่อย ถ้าไป 100 โอ้ย ยามใดมันสิฮอดเนาะ ว่าสิ มาไกลแท้ นั่นล่ะ เฮ็ดเอา นี่ล่ะ เวลาเฮามาเฮ็ดคุณงามความดี มาสร้าง เฮ็ดด้วยทาน ด้วยเจริญศีล เนี่ย เจริญภาวนา ฝึกเอา ค่อยเฮ็ดค่อยทำ อย่างน้อยๆ มาเฮาได้เคารพเจ้าของ มากราบมาไหว้ ได้รู้จักต้อนรับผู้นั้น ต้อนรับผู้นี้ เฮ็ดจิตใจมันรู้จัก เพิ่นว่าเฮ็ดจิตใจมันมีปราโมทย์ก่อน ปราโมทย์แปลว่าสดชื่นแจ่มใสก่อน รู้จักตื่นเช้ามายิ้ม อย่าเฮ็ดหน้าป่น ป่นค้างคืน รู้จักว่าป่นค้างคืนเป็นจั่งใดบ่ มันบูด หน้าบูดๆ เนาะ หน้าบ่ยิ้ม หน้าป่นค้างคืน มาฝึกเอา เฮ็ดเกิดความปีติอิ่มใจ เฮาก็ค่อยฝึกค่อยหัด ชวนลูกหลานมา เฮามีโอกาส เฮาได้มาฝึกตัวตน ฝึกแต่ตอนมีกำลัง กำลังหลายๆ นี่มันง่าย เฒ่าแล้วเข้าวัดก็บ่สาย เฮาก็มาฝึกวิปัสสนา เนี่ย ผู้เฒ่าจะนิ่งกว่า เห็นบ่ เวลานั่ง ตัวเล็กเนี่ยพลิกสามรอบแล้ว หลวงพ่อดูอยู่ ยายยังนั่งท่าเดิมอยู่ ถ้าเราจะขยับ เราบอกก่อน บัดนี้เราทนไม่ได้แล้ว กำหนด เขาเรียกว่ากำหนดภาษาไทย กำหนดให้จิตเขารู้ จิตเขาไม่รู้เรื่องอะไรนะ ถ้าเราทำไปเลย แล้วก็ทำตามใจเรา เขาเรียกว่าไหลตามกระแสน้ำ แต่นี้เรามาทำทวนกระแสน้ำ ทวนกระแสจิตนะ กระแสน้ำแห่งจิตของเรา พยายามฝึกหัดพัฒนา เดี๋ยวก็เข้าใจ ฝึกทีละเล็กทีละน้อย ไปค่อยๆ สะสมไป ก็เหมือนเราเนี่ยแหละ เวลาเราจะรินน้ำใช่ไหม ท่านบอกว่ารินน้ำให้มันเป็นสาย เป็นกระแส ไม่ใช่ไปหยดติ๊ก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 แบบนี้ มันจะไม่เป็นกระแสของน้ำนะ หยดอย่าให้สายน้ำมันขาด เวลายะถา ห้วงน้ำที่เต็มยังสมุทรสาครให้บริบูรณ์ได้ฉันใด คำแปลของเขาอะ น้ำห้วยน้อย มันสิไหลดังแฮง คันน้ำ เนี่ย เห็นบ่ ได้ยินเสียงน้ำเปล่ามันไหลอยู่บ่ ได้ยินเสียงทะเลมันไหลอยู่บ่ เสียงคลื่นน้ำทะเล มีอยู่ แต่ว่าน้ำแม่น้ำมูล แม่น้ำใหญ่ๆ อะ แม่น้ำโขงนี่ มันสิบ่ค่อยได้ยินเสียง เขื่อนไม่ได้ เนี่ย ตายคนใส่ คันแม่น้ำใหญ่ๆ มันสิไหล มันสิบ่ได้ยิน เขาเรียกว่าน้ำนิ่งไหลลึก แม่นบ่ มันสิบ่ได้ยินเสียง จิตใจเฮาคือกัน เฮานั่งสิบ่มีผู้ใดเฮาฮู้จักว่าเฮาคิดหยังแน่ นั่งหลับตา ไม่มีใครรู้จักกันหรอก ยกเว้นพระอรหันต์ ท่านจะกำหนดจิตรู้ แต่เราคนธรรมดา คนเหมือนกันเนี่ย จะไม่รู้ อ่ะ ขอโมทนาบุญนำ อย่างน้อยๆ วันนี้ก็ได้เนาะ ในอิทธิบาทสี่ ในความก้าวหน้าพอใจ อยากให้มุ่งในความสำเร็จ เพื่อบุญญาบารมี ก็ขอคุณพระศรีรัตนตรัย ให้ปกปักรักษาคุ้มครองญาติโยมทุกท่านทุกคน ให้มีสุขภาพพลานามัยแข็งแรง คำว่าไร้ทรัพย์อับปัญญาก็อย่าได้เกิดมีกับทุกท่านทุกคนเทอญ อ่ะ ต่อไปก็รับพรเป็นภาษาบาลีสืบต่อไป